สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ เจ๊ตาจะมาวางแนวทางของฮานอยค่ะ คลิปนี้ฮานอยค่ะ จะเป็นของวันที่ 10 เนาะค่ะ เป็นของวันที่ 10 ฮานอยมีซุมื้อค่ะ ออกทุกวันเนาะ นี่จะเป็นประวัติของ อ.น้อยนำโชค มื้อวานวันที่ 9 เนาะค่ะ เป็นวันที่ 9 อ.น้อยนำโชคค่ะพี่น้อง อ.น้อยนำโชครูด 3 หน่วย เพิ่นเข้าไปสองรอบค่ะ สามรอบ เข้าไปพิเศษ รอบพิเศษ 5 โมงครึ่ง 11898 เข้าไป 18 บนสองตัวเนาะค่ะ เข้าบนสองตัว พิเศษ 118 เข้าสามตัวค่ะ อ.น้อยนำโชคพี่น้อง รูด 3 หน่วยมื้อวาน VIP เข้าไป 72 27 บนค่ะ สองตัวบน VIP 92780 เข้าไป 72 ตัวกลับเนาะค่ะ สองตัว เข้าไปสองรอบ แต่เข้าไปสามตัว แตกสามตัวค่ะ อ.น้อยนำโชค แตกสามตัวบน อ.น้อยนำโชค มื้อนี้มาไปต่อค่ะ ไผจะไปกับ อ.น้อยนำโชค นี่จะเป็นวันที่ 10 ค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.น้อยนำโชคเพิ่นแตกสามตัวค่ะพี่น้อง วันที่ 9 เนาะ รูด 3 หน่วย รูด 3 หน่วย รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ มีทุกวัน ออกทุกวัน มีให้ลุ้นทุกมื้อเนาะค่ะ ไปต่อกันค่ะ ไปต่อมื้อนี้เนาะ มาเบิ่งแนวทางใหม่ของ อ.น้อยนำโชคเพิ่น ไปจะตามเตรียมแคปหน้าจอค่ะ คลิปนี้เจ๊ตาก็จะมีห้าคนเนาะค่ะ ห้าท่าน ห้าเซียนค่ะ ห้าเซียนจะมี อ.น้อยนำโชค เจ๊ปากแดง แนวทางพ่อเก่ง อ.สมใจ เจ๊ตาพารวยค่ะ ของมื้อวานนี้เข้าหลายคนค่ะ เข้าหลายรอบพร้อม เอารอติดตามค่ะ ชอบของผู้ใดห้าท่านเนาะ รอติดตาม แคปหน้าจอไว้ ลุ้นกันมื้อแลงใหม่ค่ะ ฮานอย อ.น้อยนำโชค รูด 3 หน่วยค่ะ มื้อนี้เป็นวันที่ 10 วิ่งรูด 1 กับ 7 สองตัวสี่หาง 13 12 75 76 เบิ้ล 11 77 สามตัวสามหาง 175 776 131 วิ่งรูดทอกันค่ะ เด่น 1 กับ 7 สองตัวสองหางเน้น 13 75 ค่ะ สามตัวเน้นสองหาง 175 131 ไผจะไปต่อกับ อ.น้อยนำโชค แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ แคปหน้าจอแล้วไปต่อค่ะ ต่อไปเป็นของเจ๊ตาพารวยค่ะ ของเจ๊ตาค่ะ ของเจ๊ตา รูด 3 หน่วย เข้าไปรอบหนึ่งค่ะ เข้ารอบเดียวของเจ๊ตา VIP ออกสามตัวบน 927 กับ 80 เจ๊ตาเข้าไป 27 สองตัวบนเนาะค่ะ สองตัวบนเป็น 27 เข้าไปหนึ่งรอบค่ะ เข้ารอบ VIP ค่ะ เจ๊ตา มีไผตามเจ๊ตาบ่น้อ เอฟซีนี่ มีไผตามบ่น้อ รูด 3 หน่วยนี่ ฮานอยนี่ เอฟซีเจ๊ตา มีบ่น้อ อ้าว ยังบ่ทันมี คันชอบก็จัดเนาะค่ะ ยังบ่ทันติดตามเจ๊ตากะ เอาไปพิจารณาค่ะพี่น้อง เอาไปพิจารณา เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มาไปต่อค่ะ ไปต่อ มื้อนี้วันที่ 10 เนาะ วันที่ 10 ไปต่อ ฮานอยเนาะค่ะ เจ๊ตารูดสามน้อย วิ่งรูดมื้อนี้ 4 กับ 6 ค่ะ สองตัวสี่หาง 41 40 67 68 เบิ้ล 44 66 สามตัว สามตัวค่ะ สามหาง 468 641 440 วิ่งรูดเด่น 4 รอง 6 ค่ะ เด่น 4 ตัวเดียว รองที่ 6 เน้น 40 68 ค่ะ สามตัวสามหาง กะเน้นตัวเดียว หางเดียวค่ะ เน้นหางเดียวเนาะ เน้นหางเดียว 468 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวยเนาะค่ะ แคปหน้าจอ ไปต่อ อ.สมใจนี่หลุดค่ะ อ.สมใจหลุดเนาะ กราบขอโทษขออภัย FC ทุกท่านค่ะ กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ รูดสามน้อยเพิ่นบ่เข้าเนาะ เพิ่นบ่เดิน เจ๊ตาให้กำลังใจคือเก่าค่ะ กราบขอบบุญขอบคุณสำหรับแนวทางใหม่ที่ให้มา วางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ รูดสามน้อยของ อ.สมใจ มื้อนี้เป็นรุ่นต่อวันที่ 10 เนาะค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 1 สองตัวสี่หาง 34 35 12 10 เบิ้ล 33 11 สามตัวสามหาง 310 135 210 ค่ะ วิ่งรูด 3 เด่น 3 รอง 1 ค่ะ 35 10 สองตัวเน้นสองหางเนาะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 310 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ ของเพิ่นหลุดไป อ.สมใจ ต่อไปค่ะ ต่อไป แนวทางพ่อเก่ง เข้าสามรอบเลยค่ะพี่น้อง แต่เป็นสองตัวเนาะ สองตัว แนวทางพ่อเก่ง FC มีไผตามแนวทางพ่อเก่งบ่น้อค่ะ คันยังบ่ทันตามจับตามอง รูดสามน้อยของแนวทางพ่อเก่งเนาะค่ะ อันนี้จะเป็นของเมื่อวานนี้เนาะค่ะ ฮานอยแนวทางพ่อเก่งรูดสามน้อย วิ่งรูดของเพิ่นเข้าไป รอบพิเศษค่ะ พิเศษเขา พิเศษ 6 โมงครึ่ง 118 บนสามตัว 98 ล่างเนาะค่ะ ปกติ 565 สามตัวบน สองตัวล่าง เพิ่นก็เข้าไปล่าง ตัวเน้นตัวเจาะค่ะ ตัวเน้นตัวเจาะ นี่ก็ตัวเน้นตัวเจาะคือกัน พิเศษกับปกติ VIP ค่ะ VIP VIP สามตัวบนออก 927 80 ล่าง ตรงๆ แบบบ่ได้กลับค่ะ ไม่ต้องกลับ ตรงๆ เลยเนาะ สองตัวล่าง วันที่ 9 ที่ผ่านมา เป็นจั่งใดคะพี่น้อง เข้าไปสามรอบเนาะ แนวทางพ่อเก่ง รูดสามน้อย พิจารณาเบิ่งค่ะ นี่แนวทางใหม่ของเพิ่นเนาะ แนวทางใหม่ของเพิ่น เจ๊ตาเอามาวางเรียงกันให้เบิ่งสิโดนๆ เนาะ โดนแหน่จักหน่อย เพราะว่า FC กราบขอบบุญขอบคุณค่ะ FC ทักผ่านเข้ามาเห็นเนาะ เจ๊ตา เพิ่นบอกเจ๊ตามาอยู่เนาะค่ะ ในอีกคลิปหนึ่ง หรือว่าเพิ่นผ่านมาเห็น ถ้าเพิ่นติดตามเจ๊ตาตลอดเนาะ กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่เพิ่นบอกมา เจ๊ตาวางไว้ วางเรียงกัน อันเก่ากับอันใหม่ค่ะ งวดใหม่กับงวดเก่าเนาะ เพิ่นว่าเอาไว้เรียงกัน เอาแนไว้สิโดนๆ แหน่ว่าซั่น นานแหน่จักหน่อยเนาะ เอา กราบขอบบุญขอบคุณ FC หลายๆ เด้อค่ะ มีหยังก็แนะนำกันมาเนาะ แบบพี่แบบน้อง กราบขอบบุญขอบคุณหลายๆ ติเพื่อก่อค่ะ น้อมรับทุกคำติชมเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ FC มาไปรูดแนวทางพ่อเก่งค่ะ รูดสามน้อยเนาะ เพิ่นเข้าไปสามรอบ มื้อนี้วันที่ 10 มาไปใหม่ค่ะ มาไปใหม่ มาไปต่อ วิ่งรูดค่ะ 6 กับ 3 สองตัวสี่หาง 61 60 38 39 เบิ้ล 66 33 สามตัวสามหางค่ะ สามตัวสามหาง 660 338 638 เด่น 6 รอง 3 เน้น 63 เอ้ย เน้น 60 กับ 38 สามตัว 660 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง รูด 3 น้อยเนาะค่ะ รูด 3 น้อย ฮานอยเจ๊ปากแดงค่ะ เจ๊ปากแดงเพิ่นก็เข้าไปสองรอบค่ะ เจ๊ปากแดง เจ๊ปากแดงเข้าไปสองรอบ มีรอบพิเศษกับ VIP ค่ะ เจ๊ปากแดง เอาเป็นจั่งใด FC เจ๊ปากแดง ได้ตามเพิ่นบ่ค่ะ วันที่ 9 วันที่ 9 เพิ่นเข้าสองรอบ รอบพิเศษ 118 บนสามตัว ล่าง 98 เพิ่นเข้าไป 18 ของเจ๊ปากแดงออก 81 ค่ะ สองตัวบนเนาะ เพิ่นเข้าสองตัวบน แล้วก็มี VIP เข้าตรงๆ ตัวเน้นตัวเจาะ ตัวเน้นตัวเจาะเพิ่นพร้อมค่ะ VIP สามตัวออก 927 80 ล่าง เป็นจั่งใดค่ะ ได้ก็ดีใจนำ มีไผตามบ่น้อ FC มีไผได้ไผโชคไผหมานบ่น้อ ถ้าได้ก็ดีใจนำเนาะค่ะ ดีใจด้วยคันไผได้ มาไปต่อ มื้อนี้มื้อแลงรูด 3 น้อยกับเจ๊ปากแดงคือเก่าค่ะ เจ๊ปากแดงรูด 3 น้อยค่ะ รูด 3 น้อย วิ่งรูดเพิ่นให้มา 6 9 6 กับ 9 สองตัวสี่หาง 63 62 90 91 เบิ้ล 66 99 สามตัวสามหาง 09 69 690 962 662 ค่ะ เน้น 62 90 เด่นท่อกันเด้อค่ะ 9 กับ 6 วิ่งรูด สามตัวเน้นหางเดียว 962 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง ครับ ขอบุญขอบคุณทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดี รูด 3 น้อยมื้อแลง ให้โชคดี มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ